بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وابتغوا إليه الوسيلة، إلى آخر الآيات. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. বেগ্গুনে আঁর মুখে মুখে এক্কানা হইবেন। যার নাম রেখেছ নিজে মুহাম্মদ রসুল, যার নাম রেখেছ নিজে মুহাম্মদ রসুল, সে নামের উসিলায় দোয়া, সে নামের উসিলায় দোয়া করো রে কবুল। আল্লাহ করো হে কবুল, যার নাম রেখেছ নিজে মুহাম্মদ রসুল, যার নাম রেখেছ নিজে মুহাম্মদ রসুল, সে নামের উসিলায় দোয়া, সে নামের উসিলায় দোয়া করো হে কবুল, আল্লাহ করো হে কবুল, আল্লাহ। যা লিখেছ পাক কোরআনে, মানি যেন আমার মনে, মানি যেন মনে প্রাণে। যা লিখেছ পাক কোরআনে আল্লাহ, আল্লাহ, যা লিখেছ পাক কোরআনে, মানি যেন মনে প্রাণে, মানি যেন আমার মনে। দয়াল নবীর গুণগানে, দয়াল নবীর গুণগানে সদাই রই মশগুল। আল্লাহ করো হে কবুল, আল্লাহ করো হে কবুল, যার নাম রেখেছ নিজে মুহাম্মদ রসুল, সে নামের উসিলায় দোয়া করো রে কবুল, আল্লাহ করো হে কবুল। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, লিখে দিও কপালেতে। শেষ মরণটা মদিনাতে, আল্লাহ, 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 শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, লিখে দিও কপালেতে। মরণ কালে দেখাই দিও, মরণ কালে দেখাই দিও নবী মুহাম্মদ রসুল। আল্লাহ করো হে কবুল, যার নাম রেখেছ নিজে মুহাম্মদ রসুল, সে নামের উসিলায় দোয়া, সে নামের উসিলায় দোয়া করো হে কবুল, আল্লাহ করো হে কবুল। বেগ্গুনে হন আলহামদুলিল্লাহ। আরেক্কানা বড় গরি হন। আঁরা হার জিকির গইল্লাম দে? আরেক্কানা বড় গরি। আঁরারে বানাইয়ে দে হনে? আঁরারে ধন, দৌলত, নিয়ামত, ইজ্জত, হায়াত, রিজিক, সুন্দর শরীর, আত রত, ধন সম্পত্তি, বউ, ফুয়া, বাড়িঘর, দোয়ান, ব্যবসা, যা যা ভোগ গরির, ইন বেগ্গিন দিয়ে দে হনে? হনে দিয়ে দে? আল্লায় দিয়ে দে। তে যে আল্লায় বেগ্গিন দিয়ে, আল্লাহ ইবারে ডাকইয়ে মানুষ দুনিয়ার মইধ্যে হম না বেশি? হম। আল্লাহ ডাকইয়ে বেশি অইলে মেলার মইধ্যে ন থাইকতো, মাহফিলত থাইকতো। অয় না ন? আল্লাহ ডাকইয়ে বেশি অইলে মসজিদ ফুরাইতো, বাজারত মানুষ হম থাইকতো। অয় না ন? আল্লাহ ডাকইয়ে বেশি অইলে, আল্লাহরে ডাকইয়ে বেশি অইলে মাহফিলত মানুষ বেশ থাইকতো, রাস্তার মইধ্যে হম আইট্টো। তইলে আল্লাহ ডাকইয়ে হম। আল্লাহ ডাকইয়ে, আল্লাহ ডাকইয়ে হম, ন ডাকইয়ে বেশি। এতল্লাই অনরা যারা যারা আল্লাহরে মাইন্নুন, আল্লাহর উত ইমান আইন্নুন, আল্লাহরে চিন্নুন, অনরা স্বীকার গইজ্জুন দে হুজুর, আঁরে আল্লায় ধন দৌলত, গাড়ি বাড়ি, ব্যবসা বাণিজ্য, ফোয়া বউ, যা কিছু, ইন বেগ্গিন হনে দিয়ে দে ওয়া? আল্লায়। তই আল্লায় আঁরারে এতাইন নিয়ামত দিল দি, আঁরারে বানাইল দি, আল্লাহত্তে এক্কান উদ্দেশ্য আছে না নাই? আছে না? আল্লায় কিল্লা বানাইলো আঁরারে? নিশ্চয় আল্লায় ইয়ান কোরআন শরীফর মইধ্যে হইয়ে না ন হই? হইয়ে। আল্লায় হদ্দে, "ওয়ামা খালাকতুল জিন্না ওয়াল ইনসা।" আঁই মানুষ উদ্দোর জিন ন বানাইতাম, ইল্লা, আবার হদ্দে বানাই দি, কিল্লা বানাই, ইল্লা লিয়াবুদুন, আই লিয়ারিফুন। ইতারা আঁর এবাদত গরিবো, আঁর বন্দা অলে আঁরে চিনিবো। সুবহানাল্লাহ। তো আঁরা আজিয়া শুকরিয়া আদায় গরিদ্দি, আল্লায় আঁরারে বানাইয়ে দে আল্লাহর এবাদত গরিবাল্লাই, আল্লাহরে চিনিবাল্লাই। এতল্লাই আল্লায় আঁরারে রাস্তায় রাস্তায় ন দুঁরই, মেলায় মেলায় ন দুঁরই, বাজারে বাজারে ন দুঁরই, রাস্তায় রাস্তায় ন দুঁরই, ঘরর মইধ্যে হম্বলর তলে ন শোয়াই, বড় বড় আলেম অল আইবো দে, আইস্যি দে, গেইয়ি দে, উজুর তানা তশরিফ আইন্নি দে, আরো বড় বড় উজুর তানা এডে আইবো দে, এতানার মুখত্তুন আল্লাহর কোরআন, আল্লাহর বাণী, রসুলর কোরআন, রসুলর বাণী, রসুলর হাদিস, আল্লাহর অলি অলর হতা উনিবাল্লাই আজিয়া দে আল্লায় আঁরারে কবুল গইজ্জি, তৌফিক দিয়ি, আঁরারে আল্লায় মেডিকেলত শোয়াই রাইত্তো, আল্লায় আঁরারে কবরর মইধ্যে শোয়াই রাইত্তো, আঁরার বাপ শুই রইয়ি, মা শুই রইয়ি, দাদা দাদি শুই রইয়ি, চাচা জেঠা শুই রইয়ি, আড়াইল্লা ফাড়াইল্লা শুই রইয়ি, ভাই বন্ধু শুই রইয়ি, বউ শুই রইয়ি, ফোয়া শুই রইয়ি, আল্লায় আঁরারে দুনিয়ার হনো মুসিবতর মইধ্যে ন ফেলাই, আত ঠেং অবশ গরি, ঘরর মইধ্যে প্যারালাইসিস দি বোয়াই ন রাখি, আল্লায় আঁরারে ডঁর এক্কান বেরাম দি, ক্লিনিকর মইধ্যে মেডিকেলত ফেলাই ন রাখি, আতে রতে আঁডিয়েরে সুস্থ শরীরে নবীর মিলাদত, নবীর মাহফিলত এত সুন্দর প্যান্ডেল, এত সুন্দর লাইট, এত সুন্দর স্টেজ, এত সুন্দর আয়োজন, আল্লাহ ডাকিবাল্লাই, খোদারে ডাকিবাল্লাই, নবীর জিকির গরিবাল্লাই, নবীর দরুদ ফরিবাল্লাই, নবীর সালাম দিবাল্লাই, ইয়া নবী সালাম আলাইকা হইবাল্লাই, মিলাদ কিয়াম গরিবাল্লাই, কোরআন সুন্নাহ উনিবাল্লাই, আল্লায় আঁরারে দে কবুল গইজ্জি, তৌফিক দিয়ি, অনরা খুশি না বেজার? আত তুলি হ, খুশি না বেজার? আল্লাহর হাছে শুকর। অ খোদা, তুঁই আঁরারে চাইলে তো এক্কান বড় রোগ দিয়েরে ঘরর মইধ্যে ফেলাই রাইখতে ফাইত্তো না, ন ফাইত্তো? আল্লায় আঁরারে এন ন গরে, আল্লায় আঁরারে নবীর মাহফিলত বইবাল্লাই, আল্লাহরে ডাকিবাল্লাই, খোদারে ডাকিবাল্লাই, আল্লাহর জিকির গরিবাল্লাই আল্লায় তৌফিক দিয়ি। সুবহানাল্লাহ। তো এতল্লা আঁর নবীয়ে হদ্দে, "মান ইউরিদিল্লাহু বিহি খায়রা।" আল্লায় যেত্তে হনো উগ্গা বন্দার বালা চায়, সুবহানাল্লাহ। বালা বেচা যায় দে ফটিকছড়ি বিরাটর মইধ্যে হনো দোয়ান আছে না? বালা বেচা যায় দে, বালা বেচা কিনা অয় দে? নাই। আল্লায় যুদি হনো বন্দার বালা চায়, বালা মাইনি হইল্লা বালা, আঁর বালা, ফোয়ার বালা, বউর বালা, ব্যবসার বালা, বাণিজ্যর বালা, সদরির বালা, চাকুরির বালা, ফরিবারর ভালা, সমাজর ভালা, দেশর ভালা, বেগ্গিন ভালা হনে চায়? আঁর নবীয়ে হদ্দে, "من يرد الله به خيرا", আল্লায় বন্দা যিয়নুর ভালা চায়, তহন বন্দা ইয়নুরে আল্লায় মসজিদর মইধ্যে যাইয়েরে ফজরর নামাজ ফরিবাল্লাই, মসজিদর মইধ্যে যাইয়েরে জোহরর নামাজ ফরিবাল্লাই, মসজিদর মইধ্যে যাইয়েরে আসরর নামাজ ফরিবাল্লাই, মসজিদর মইধ্যে মগরিব এশা ফরিবাল্লাই, রাতিয়ে বেগ্গুন ফরি ঘুম গেলি তাহাজ্জুদর নামাজ ফরিবাল্লাই, মাইফুয়া অলরে বেফরদা ন চলিয়েরে মাথাত ফর্দা দিয়েরে চলিবাল্লাই, দিনর হাম গরিবাল্লাই, আল্লার জিকির গরিবাল্লাই, আল্লারে ডাকিবাল্লাই, আল্লায় বলে বন্দা বান্দিনি ইউনরে সহজ গরি দে। আল্লায় আঁরার ভালা চাইয়ে, কি চাইয়ে? নবীয়ে হদ্দে, আল্লায় যারার ভালা চায়, এই বন্দা ইনুল্লাই বুলি দিন ধর্মর হাম গরন্নান আল্লায় সহজ গরি দে। আল্লাহু আকবার হন। আঁরারে আল্লায় সহজ গরি দিয়ে। হনো বিফদ আফদ ন রাখে, আনিয়েরে সোজা নবীর মাহফিলর মইধ্যে বইবাল্লাই তৌফিক দিয়ে। অনরা খুশি অইয়ন না বেজার অইয়ন? হন না, খুশি অইয়ন না? আল্লায় আঁরারে কবুল গইজ্জে দে, আল্লারে ডাকিবাল্লাই, আজিয়ার মাহফিলর মইধ্যে বইবাল্লাই, ইয়ান আঁরাত্তে শুকুরিয়া আদায় গরন দরকার আছে না নাই? তো আল্লাহ বলে বেশি শুকুরিয়া আদায় গইল্লে খুশি অয় দে। আল্লার বহু সিফতি নাম আছে, কিন্তু এক্কানর মইধ্যে আল্লাহ বেশি খুশি অয়। ইয়ান কি? আল্লায় বলে বেগ্গুনর আগে আসমান, জমিন, লৌহ, কলম, চান, সূর্য, তরুলতা, আকাশ, বাতাস, মাটি, ফানি, বায়ু, আরশ, কুরসি, লৌহ, কলম ন বানাই, ন বানাই, কিচ্ছু ন বানাই দে আল্লাহ আছিল, আছে, থাইবো দে। সর্বপ্রথম আল্লায় বলে বানাইয়ে দে আঁর নুরুন নবীর নূর মুবারকরে। আঁর নবীর নূর বানানোর সাথে সাথে আঁর নবীয়ে বলে আল্লার শুকুরিয়া আদায় গইজ্জে, আলহামদুলিল্লাহ হইয়ে। এতাল্লাই বন্দায় যেত্তে আলহামদুলিল্লাহ হয়, আল্লাহ বলে বেশি খুশি হয়, সুবহানাল্লাহ। আঁর নবীরে বানাইবার 14,000 বছর ফরে যেত্তে আদম আলাইহিস সালামরে বানাইয়ে, হারে বানাইয়ে দে? আঁর নবীরে বানাইবার 14,000 বছর ফরে, হো হাজার ওয়া? এডে আবার 14,000 বেশ হম আছে। দুনিয়ার 1000 বছরে আসমানর মইধ্যে একদিন, হদিন? في يوم كان مقداره ألف سنة। আল্লার কোরআনে হদ্দে, দুনিয়ার 1000 বছরে যেত্তর অয়, আসমানর মইধ্যে বলে একদিনে অয় দে এত্তর। ডঁর গরি হন সুবহানাল্লাহ। তইলে দুনিয়ার 1000 বছরে আসমানর একদিন, দুনিয়ার 2000 বছরে আসমানর 2 দিন, দুনিয়ার 3000 বছরে আসমানর 3 দিন। অর্থাৎ এডে 1000 বছর অইলে আসমানর মইধ্যে একদিন অইবো, এডে 2000 বছর অইলে আসমানর মইধ্যে 2 দিন অইবো। এইল্লা হিসাব গরি 15,000 বছর ফরে আদম সফিউল্লারে বানাইয়ে। এহন যারা আলেম অল বড় বড় কিতাব লেইক্কে, ইতারা হিসাব গরি বাইর গইজ্জে দে, আঁর নবীরে আল্লায় বানাইয়ে দে আদম আলাইহিস সালামর 15,000 বছর আগে, আদমরে বানাইয়ে দে আঁর নবীরে বানাইবার 15,000 বছর ফরে। এহন দুনিয়ার হিসাব যেত্তে গরি চাই, দেহা যাদ্দে 511 কোটি বছর ফরে আঁরার বাফ আদমরে আল্লায় বানাইয়ে। اللهم صل على مولانا محمد, জোরে, وعلى آل سيدنا। অনরা তে ঘুমাইয়েন নি হনো? দরুদ শরীফ একবার ফইল্লে 10খান গুনাহ মাফ। হওয়ান? 10খান গুনাহ মাফ, 10খান সওয়াব, 10খান নেকি লেখিবো। যত বেশি ফরিবে তত শুধু আমল বাড়িবো। এক্কানা মহব্বত গরি ফরো। اللهم صل على مولانا محمد وعلى آل سيدنا। আঁর নবীরে বানাইবার 15,000 বছর ফরে বানাইয়ে দে আঁরার বাফ আদমরে। হারে বানাইয়ে দে? আদম সফিউল্লারে বানাই আল্লায় যেত্তে রুহ মুবারক দিয়ে, কি দিয়ে দে? যেত্তে রুহ আইস্যে, তই আদম আলাইহিস সালামে বলে এনে ফইল্লে চাঁদ বলে আল্লাহর শুকরিয়া আদায় গইজ্জে দে, আলহামদুলিল্লাহ। এতাল্লাই আসমানত্তুন আল্লাহ 104গো সহিফা, বড় বড় কিতাব নাজিল গইজ্জে জমিনত, সুবহানাল্লাহ হন। এডের ভিতর 103 বাদ দিলে যিবে বেগ্গুনত্তুন বড় কিতাব, যিবে সমস্ত কিতাবর সাবস্টেন্স, যিবে সমস্ত কিতাবর তসদিক, সত্যায়নকারী, কোরআনুল করিম। আল্লায় কোরআন শরীফ শুরু গইজ্জে দে আলহামদুলিল্লাহ দিয়েরে। আরেকবার বড় গরি হন আলহামদুলিল্লাহ। কোরআন শরীফ ফরন্নান এবাদত। ইল্লাল্লাহ, আল্লাহু, লা ইলাহা ইল্লাল্লাহ, জিকির গরন এবাদত। সুবহানাল্লাহ, সুবহানাল্লাহ, জিকির গরন এবাদত। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। যত ডইল্লা জিকির আছে, ইন গরন এবাদত, ঠিক কিনা হঅ না? বেগ্গিন এবাদত। কিন্তু উগ্গা মানুষ যেত্তে ইমানদার অই গিয়ে, উগ্গা মুসলমান অইয়ে, উগ্গা মাইয়াফুয়া যেত্তে ইমানদার, মরদফুয়া যেত্তে ইমানদার, ইবা হালা অক, ইবা গোরা অক, ইবা লাম্বা অক, ইবা বাইট্টা অক, ইবা মোডা অক, ইবা চিয়ন অক, যেই অক, ইমানদার অইলে অইবো। কি অইলে? ইমানদার। ইবার মইধ্যে নামাজ ফরজ। নামাজ কি? ফরজ। যিয়ান বেগ্গুনত্তুন বড় এবাদত, নামাজত্তুন বড় এবাদত কিছু নাই। কারণ নামাজর ভুতর সমস্ত এবাদত বেগ্গিন আছে না নাই? কিয়াম আছে, রুকু আছে, সেজদা আছে, তসবিহ আছে, তাহলিল আছে, জিকির আছে, কোরআন তেলাওয়াত আছে, বেগ্গিন, দরুদ শরীফ আছে, বেগ্গিন আছে দে নামাজর ভুতর। এতাল্লাই আল্লায় হদ্দে, সৃষ্টির শুরুদি আঁর নবীয়ে প্রথম আঁরে ডাইক্কে দে আলহামদুলিল্লাহ হই, আঁর আদমে আঁরে ডাইক্কে দে আলহামদুলিল্লাহ হই। বেগ্গুনত্তুন যিয়ান বড় এবাদত, যিয়ান ছাড়া খোদা ফন্নান সম্ভব নঅ অইবো, আল্লারে রাজি গরন সম্ভব নঅ অইবো, যিয়ান ছাড়া নবীয়ন, অলিয়ন, গৌসল, কুতুবন সম্ভব নঅ, ইয়ানর নাম অইলদে নামাজ। মসজিদ, মাদ্রাসা, নামাজ, রোজা, হজ, জাকাত, যেতাইন আছে, বেগ্গুনর গিন কবুল গরা নঅ যাইবো। কবুল গরিবার আগদি আল্লায় হদ্দে, তোঁয়ারা আগে এক্কান জিনিস গরো, ইয়ান কি হয় দে, লিতুমিনু বিল্লাহি ওয়া রাসূলিহি। আঁই খোদা এবং আঁর রসুলর মইধ্যে আগে পরিপূর্ণ বিশ্বাস, ঈমান আনো, সত্যায়ন গরো। আঁই খোদারে আগে মানো, আঁর নবীরে মানো। আঁই খোদার নবীরে মাননর ফরে ঈমানদার অইলি, তারফরে আরগিন গরিবা দে। ঈমানদার নঅ অইলি নামাজ, রোজা, দাড়ি, টুপি, জুব্বা ফরি, হজ, জাকাত, আবা খাবা, ঢিলা কুলুক, মসজিদ, মাদ্রাসা, দান, সদকা, গরিব মিসকিনরে সাহায্য, ইন হনগিন আল্লার দরবারর মইধ্যে কবুল নঅ অইবো। এক নম্বরর মইধ্যে আগে ঈমানদার, ঈমানওয়ালা, পিউরিফাইড, নেককার, একদম ঈমানদার অন ফরিবো দে, ভেজাল ছাড়া, সন্দেহ ছাড়া, ত্রুটি ছাড়া, পাক্কা ঈমানদার যিবা অইবো, ইবার বেগ্গিন আল্লার দরবারত কবুল অইবো দে। আঁর হতা বুঝা যার না? তইলে নামাজর হতা আগদি আল্লায় নঅ হয়, রোজার হতা নঅ হয়, হজর হতা নঅ হয়, জকাতর হতা নঅ হয়। এক নম্বরর মইধ্যে ইসলামর ফাঁচ্চো টুনি, টুনি হউয়ো, পিলার, এমাদ, ভিত্তি হউয়ো? ফাঁচ্চোর মইধ্যে যিবা এক নম্বর লাইবো, যিবা নঅ অইলে আর চাইরুয়া ভাঁই ফরি যাইবো। উগ্গুয়া অইলদে মেইন, ইবার নাম অইলদে ঈমান। ওমা, নঅ মাতে কা? ইবার নাম কি? ওমা, ডঁর গরি হঅ না। ঈমান। আইয়ো এবার ঈমান হারে হয়? ভালা গরি এক্কানা মন দিয়েরে উনিবা। ঈমান শব্দর অর্থ অইলদে বিশ্বাস গরন। কি গরন? ওমা, নঅ মাতে, কি গরন? শাব্দিক অর্থ, ইমান শব্দর শাব্দিক অর্থ অইলদে কি? বিশ্বাস গরন, সত্যায়ন গরন। তই ফুরো পরিভাষা ইমানদার হারে হয়? আল্লার রসুল, আঁরারে আল্লায় যিবা নবী দিয়ে, সুবহানাল্লাহ ন হদ্দে? কি দিয়ে দে? ডঁর গরি হঅ না। আগর যুগত নবী আইস্যে না ন আইয়ে? আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, ইসমাইল জবিহুল্লাহ, মুসা কালিমুল্লাহ, ঈসা রুহুল্লাহ, নূহ নজিউল্লাহ। এইল্লে আস্তে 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 আল্লায় 1,24,000 গো নবী দুনিয়ার মাইনষরে আল্লাহ চিনাইবাল্লাই আল্লায় ফাটাইয়ে না? বেগ্গুন ফাটানোর ফরে, বেগ্গুনর শেষে, বানাইয়ে দে বেগ্গিনর আগদি, ফাটাইয়ে দে বেগ্গুনর ফরে, ফাটাইয়ে দে ফরে। তই ইমানদার হারে হয়? ইমানদার হয় দে আল্লার রসুল, আল্লার পক্ষত্তুন আঁর আল্লায় যেতিক্কিন জিনিস আইন্যি। সুবহানাল্লাহ ন হদ্দে? আল্লাত্তুন নবী আইন্যি দে আঁর আল্লায়। কি আইন্যি দে ওয়া? নবীয়ে আইন্যি দে। নামাজ আইন্যি দে হনে? হঅ না, হঅ না। রোজা আইন্যি দে হনে? হজ আইন্যি দে হনে? যাকাত আইন্যি দে হনে? দাড়ি আইন্যি দে হনে? টুবি আইন্যি দে হনে? ফাগড়ি আইন্যি দে হনে? এক হতায় যেতেক্কান ভালা হাম আছে, ইন বেগ্গিন আল্লার ফক্ষত্তুন আইন্যি দে হনে? নবীয়ে। তই হদ্দে হয় দে ইমানদার হয় দে অইবারে, আল্লার রসুলে আল্লার ফক্ষত্তুন যেতাইন জিনিস আঁর আল্লায় বুলি আইন্যি, ইন বেগ্গিন সম্পর্কে যিবে জানে, যিবে বুঝে, যিবে মানি লইয়ে, যিবে স্বীকার গইজ্জে, যিবে ইন ফালন গইজ্জে, এই মানুষ ইউনরে হয় দে ইমানদার। মানুষ ইউনরে হয় দে, ডঁর গরি হঅ না, মানুষ ইউনরে কি হয় দে? এই আল্লার রসুলে যেতাইন জিনিস আইন্যি, ইন বেগ্গিন অনরা মানন না? ও মাই, ইতারা ন মানে হল্লা। ইত্তের হয় দে ইমানদার হয় দে অইবারে, আল্লার রসুলর, আল্লার ফক্ষত্তুন যেতাইন জিনিস রসুল আইন্যি, ইন যারা মানে, সত্যায়ন গরে, ইন বিশ্বাস গরে, ইউনরে হয় দে, ইউনরে হয় দে ইমানদার। আইয়্যো, ইমানদার। মুফাসসির অলে ইমানর তিন্ন স্তর হইয়ে, তিন্নান, তিন ভাগ গইজ্জে, হ ভাগ? ইমানর তিন্নান স্তর। এক্কান অইলদে তসদিকে বিল জানান, 2 নম্বর একরারে বিল লিসান, 3 নম্বর আমলে বিল আরকান। এক্কান অইল দে আল্লাহ আছে, রসুল আছে, ইয়ান অনে মুখে স্বীকার গরন ফরিবো। মুখে? ন মাতদ্দে, ন মাতদ্দে, ন মাতদ্দে। আঁরে যিবা বিষয় দিয়ে, বিষয়র বাআরে যাইতে ন ফাইজ্জুম না বা? বিষয় ইন বরাবর হঅন ফরিবো, ন ফরিবো? ভালা গরি খিয়াল গরো। এক্কান অইলদে তসদিকে বিল জানান, কলবে অনে, কলবে স্বীকার, অন্তরর মইধ্যে বিশ্বাস রাহন গরিবো আল্লাহ এক, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই, মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর নবী, ইয়ান অন্তরর মইধ্যে বিশ্বাস গরন ফরিবো। 2 নম্বরর মইধ্যে মুখেও স্বীকার গরি হঅন ফরিবো দে আল্লাহ ছাড়া হনো মাবুদ নাই। আল্লাহ ছাড়া হনো মাবুদ নাই। হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল, ইয়ান স্বীকার গরন ফরিবো মুখে। 3 নম্বর অইলদে অনে যেঁত্তে ইমানদার, অনর মইধ্যে নামাজ যেঁত্তে ফরজ অইয়ে, রোজা যেঁত্তে ফরজ অইয়ে, হজ যেঁত্তে ফরজ অইয়ে, যাকাত যেঁত্তে ফরজ অইয়ে, আমলে বিল আরকান, ইন অনে গরিয়েরে দেহন ফরিবো, তই অনে পরিপূর্ণ ইমানদার অইবেন দে। আর এক্কানা ডঁর গরি হঅ না, সুবহানাল্লাহ। এক্কানা দুরূদ শরীফ পড়। হাসবি রাব্বি জাল্লাল্লাহ। গায়রুল্লাহ নূর মুহাম্মদ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, من علينا بالغفران، حسبي ربي جل الله، غير الله، نور محمد. অনরার এক্কানা মনোযোগ চাইয়ুম, ইক্কে ইক্কে ন চাইয়ুম। বড় গুরুত্বপূর্ণ হতা হইয়্যে আঁরে, যিয়ান হইতো হইয়্যি। কারণ ইমানদার ন অইলে অনর হনো আমল আল্লার দরবারর মইধ্যে কবুল। ইমান ইবা অইলদে তৈলে, ইমান কি ওয়া? ইবা ইয়া বাংলা ভাষাত হইদ্দে, ইবা কিতাবর হতা এহন রাখি দি। ইবা কি ভাষা? তৈলে, তৈলে। তৈলে যুদি গম অয়, বাজার গইল্লে থাকিবো না? হঅন না। অনে বাজারত যাইতে লাইগ্গুন, আঁর জেডারে হইতে লাইগ্গুন দে, ও আব্দুর রহিমর মা, উগ্গুয়া তৈলে দিয়ো। ইবা বুড়ো, আঁর জেডাই, ইবা খিয়াল ন গরে, অনরে তৈলে উগ্গুয়া দিয়্যে নে, যিবা আতত ফাইয়্যি। অনে বাজারত যাইয়েরে তৈলে ইবার হইল্যা ন চঅন। একবারে নোয়া নোয়া বাইয়ুন, নোয়া নোয়া আলু বাইর অইয়্যে দে, 2, 4, 5, 10 কেজি কিনিলেন। কিনিয়েরে টমটমর ট্যাক্সিত চড়িয়েরে বাড়িত আই গাডাত যেঁত্তে লাইম্মু দেইক্কা লাইগ্গু দে তৈলে গুডা হাইল্যে। কি অইয়্যে দে ওয়া? তৈলে কি অইয়্যে দে? তৈলে হাইল্যে কইল, বাজারত্তু লইলে, গেল হডে? তৈলে হানা আছিল? তৈলে কি আছিল দে? দূর ন মাতের দিয়া। তৈলে কি আছিল? হানা তৈলের মইধ্যে বাজার থাইবো না? আলু, মুলো, বাইয়ুন, সইন থাইবো না? ইন হুন্দি যাইবো গই? এতাল্লাই ফোয়ালে হয় দে হুজুর, আগে ইমানদার অন ফরিবো তই মাহফিল কবুল অইবো দে, আগে ইমানদার অন ফরিবো তই দান সদকা কবুল অইবো দে, আগে ইমানদার অন ফরিবো তই নমাজ কবুল অইবো দে। ইমানদার ন অইয়েরে নমাজ ফত্তে ফত্তে মসল্লা চাইরগান ছিঁড়ি ফেলাইলেও হাম অইবো না? ওই হানা তৈলের ডইল অইবো, হানা তৈলের বাজার গইল্লে যেন বিয়া রাস্তাত ফরি যাইবো। ইয়ো, ইমান যুদি ন থাকে, দাড়ি টুপি জুব্বা ফরি ঢিলা যতান মারবি মার, হাম অইতো নু। অইবো না? অমা ন মাতে কা, অইবো না? এতাল্লাই ইমান, আবার ইমানরে আবার তিন ভাগ গইজ্যি। হ ভাগ? ভালা গরি হুনি লইন, শিকি লও ভালা গরি। হ ভাগ গইজ্যি দে? এই যে ফইল্যা হদ্দে, একবারে অন্তরর মইধ্যে দৃঢ় বিশ্বাস, মুখে স্বীকৃতি দিলে ইবারে ইমানদার হোয়া যাইবো। ইবারে কি হোয়া যাইবো? অনে মুখে স্বীকৃতি দিন দে আল্লাহ এক। আল্লাহ কি? আল্লাহ এক। আর নবী অইলদে আল্লার রসুল, ইয়ান অনে মুখে স্বীকৃতি দিলেন, অনে বিশ্বাস রাইক্কন অন্তরর মইধ্যে, মুখে অস্বীকার গইল্লেন, অনরে ইমানদার হোয়া যাইবো। কিন্তু যেই মানুষ ইমানর সাক্ষ্য দিয়ে, কি দিয়ে দে ওয়া? ইমানর সাক্ষ্য দিয়ে, লা ইলাহা ইল্লাল্লাহ মাইনষর সামনে হই, মুহাম্মাদুর রাসূলুল্লাহ মাইনষর সামনে হই, কিন্তু অন্তরর মইধ্যে বিশ্বাস ন আছিল, ইউনরে হয় দে মুনাফেক। ইউনরে কি হয় দে? এইল্যা আঁর নবীর দরবারর মইধ্যে কলমা ফরি ফরি নবীরে সাক্ষী দিয়ে, কিন্তু নবীর হতা ন মানে দে মুনাফেক আছিল না ন আছিল? মা হঅ না, হঅ না। আঁর নবী দুনিয়াত আছিল দে এত্তিও মুনাফেক আছিল না ন আছিল? তো নবী হদ্দে, শরীয়তে হদ্দে কি? হদ্দে যিবা সাক্ষ্য দিয়ে, ইমানর সাক্ষ্য দিয়ে, কিন্তু অন্তরর মইধ্যে বিশ্বাস ন আছিল, ইউনরে হদ্দে কি? মুনাফেক। নবীর সামনে আইয়েরে হদ্দে, রসুল, আঁই তোঁয়ারে মানি, কিন্তু আবু জেহেল, আবু লাহাবর সামনে যাইতে গিয়ে হদ্দে, কিরে ওয়া, তুঁই মুহাম্মদর হাছে গেলা দে? হদ্দে, ইন তো আঁই এনে বতাই গইত্তাম গই দে, এনে দেহাইতাম গই দে, আঁই তো তোঁয়ারার ফার্টি। ইবারে কি হয় দে? তইলে মুসলমানর লইয়ো সম্পর্ক, আবার কাফেরর লইয়ো সম্পর্ক, ইবারে কি হয়? ও মানে ডঁর গরি হঅ না, আরো বড় গরি হঅ না। মুনাফেক মানে দুইমুখী মানুষ, দুইমুখী। আনাইয়া ফড্ডিলে মুখ হোয়ান? দুইয়ান। আরবির মইধ্যে এই মুনাফেকর তিন্নো মাদ্দা হরফ আছে। নুফুক, নুন, ফা, কাফ। নুফুক মানে টানেল, টানেল মানে সুড়ঙ্গ। ওই ইয়া বাংলাদেশর মইধ্যে সুড়ঙ্গ উগ্গো মেডির তলদি রাস্তা উগ্গো গইজ্যে না ন গরে? গলিবার এক্কান মুখ আছে, নিলিবার আরেক্কান কি আছে? মুখ, ইবারে হয় দে টানেল, আরবিত হয় দে নুফুক। এইল্লা সৌদি আরবর মইধ্যে শত শত টানেল আছে, গলিবার এক্কান, নিলিবার এক্কান। তো মানুষ যিউন দুইমুখী আচরণ গরে, ইউনরে মাইনষে কি ডাকে? মুনাফেক ডাকে। এ নুফুকত্তুন মুনাফেক। তইলে যিবা মুখে হইয়্যে, কিন্তু অন্তরর মইধ্যে নবীরে বিশ্বাস ন গরে, ইবার নাম কি? মুনাফেক। কিন্তু আর যেই ব্যক্তি ইমানর সাক্ষ্য দিয়্যে, কলেমায়ে শাহাদত পাঠ গইজ্জে, কিন্তু আমল ন গরে, বিশ্বাসও গইজ্জে, নবীরেও মাইন্যে, খোদারেও মাইন্যে, মুখেও হইয়্যে, বিশ্বাসও গইজ্জে, কিন্তু নামাজ কালাম ন ফরে, হজ ন গরে, জকাত ন দে, মসজিদত ন যায়, এইল্লা হত্তা মানুষ আছে না নাই? মো হঅ না? এই উনরে হয় দে ফাসেক। এই জন্য মাতর দে। ইমান আছে। কি আছে? ইমান আছে কিন্তু আমল, ইউনরে কি হয়? ইমান আছে কিন্তু ইমানদার, ইউনরে কাফের হইত ন ফারিবা। সাক্ষী দিয়্যে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। সাক্ষী দিয়্যে, নামাজরও মানে, রোজারও মানে, হজরও মানে, জকাতরও মানে, অস্বীকার হনোদিন ন গরে। কিন্তু নামাজ ন ফরে। এইল্লা সমাজর মইধ্যে লাখ লাখ কুটি কুটি মাইয়াফোয়া, মরদফোয়া, শত শত আঁরার সমাজর মইধ্যে আছে না নাই? ইউনরে কি হয়? মা ডঁর গরি হঅ না। আরেক্কানা। আরেক্কানা। এতাল্লাই আল্লায় বলে, "ইন্নাল্লাহা লা ইউহিব্বুল ফাসিকিন।" ইমানদার দাবি গইল্লো, আল্লারে মানিলো, নবীরেও মানিলো, নামাজরে বিশ্বাস গইল্লো, হজরও বিশ্বাস গইল্লো, জকাতরও বিশ্বাস গইল্লো, কিন্তু আমল ন গইল্লো, ইবারে ফাসেক। আল্লায় বলে দুনিয়াত ফাসেকরে দেই ন ফারে, ভালো ন বাসে। ফাসেকরে মনে মাতর দে। আল্লায় ফাসেকরে দে। মুসলমান কিন্তু মসজিদত ন যায়। মুসলমান নামাজ ন ফরে, ঘরত ন ফরে, মসজিদত। এইল্লা হাজার হাজার লাখ লাখ মাইয়াফোয়া মরদফোয়া আঁরার সমাজর মইধ্যে আছে না নাই? মাতো না, আছে না নাই? ইউনরে কি হয় দে? ফাসেক। হইলে ইয়া হ ডইল্লা অইয়্যে? দুই ডইল্লা। উগ্গা অইলদে মুনাফেক আর উগ্গা অইলদে ফাসেক। আইয়্যো, এবার খাঁটি ইমানদার হন? হয় দে খাঁটি ইমানদার অইলো দে, যিবা কলেমায়ে শাহাদত পাঠ গইজ্জে, অনর কলেমায়ে শাহাদত পাঠ গইজ্জে, এবং আল্লার মইধ্যে দৃঢ় বিশ্বাস আইন্যে, এবং সমস্ত আমল বেয়াগ্গিন বরাবর গইজ্জে, ইবারে হয় দে ইমানদার, মোমেন, মুত্তাকি। ইবারে হয় দে ইমানদার, মোমেন, মুত্তাকি। আর উগ্গা ফাটি আছে। আর উগ্গা অইলো দে, যিবা কলেমা ন ফইল্লো, কলেমায়ে শাহাদত ন মানিলো, কলমা ন ফইল্লো, কলমারও ন মাইল্লো, ইউন বেগ্গুনরে হয় দে কাফের। ইউন বেগ্গুনরে কি হয় দে? ইয়া হ ডইল্লা অইয়্যে? ন মাতর দে। মুখে স্বীকার গইজ্জে, অন্তরত বিশ্বাস ন গরে, ইবারে হয় দে মুনাফেক। অয় না? মুখে স্বীকার গইজ্জে, বিশ্বাস স্থাপন গইজ্জে। অয় না বা? ইবা আমল ন গরে, ইবারে হয় দে ফাসেক। মুখে হইয়্যে, হাজিও গইজ্জে, ইবারে হয় দে মোমেন ইমানদার। আর যিবা কলমা ন মানিলো, কলমা ন ফইল্লো, আল্লাহ রসুলরে বিশ্বাস ন গইল্লো, ইবারে হয় দে কি? কাফের। ইয়া হ ডইল্লা অইয়্যে? চাইর ডইল্লা। আচ্ছা। আইয়্যো এবার ইমানদারর ভিতর ইমানর এই কম সময়র মইধ্যে ইমানদারর হতা হইলাম, এবার আকিদার বিষয়ত আইয়্যো। আকিদা কারে হয়? আকিদা মাইনিও বিশ্বাস। এহন আঁরার দেশর মইধ্যে 72গো দল আছে, হউয়া দল? অমা ন মাতে গা? হউয়া আছে? 72গো। এডের লয় আর উগ্গা দল যোগ গইল্লে 73গো অয়, হউয়া অয়? আঁই হইদ্দি না নবীয়ে হইয়্যে দে? মাকা ডঁর গরি হঅ না। আঁর নবীয়ে হদ্দে, ستفترق أمتي 73 فرقة। বনি ইসরাইলর যুগত ইতারা 72গো দল অইয়্যে, আঁই নবীর উম্মতর ভিতর নামাজ ফরইয়া, রোজা রাহইয়া, হজ গরইয়া, জাকাত দিয়ইন্যা, মাদ্রাসার হতা হইবো, দ্বীনর হতা হইবো, কোরআনর হতা হইবো, হাদিসর হতা হইবো, এইল্যা আঁই নবীর উম্মতর ভিতর 73গো দল অইবো, كلهم في النار, বেগ্গুন জাহান্নামত যাইবো, উগ্গা দল বেহেস্তত যাইবো দে, ما أنا عليه وأصحابي, আঁই নবী এবং আঁর সাহাবার দলর মইধ্যে যারা আছে, ইতারা ছাড়া আরগুন বেগ্গুন জাহান্নামি। এন্দু ফারার মাইনষর হতা ন হয়, বড়ুয়া ফারার হতা ন হয়, জুম্মা ফারার হতা ন হয়, চাকমা ফারার হতা ন হয়। নবীয়ে হইয়্যে দে নামাজ ফরইয়া অলর আঁর উম্মতর ভিতরে 73গো অইবো দে, এডে 72গো জাহান্নামত যাইবো, উগ্গা শুধু জান্নাতত যাইবো দে, যিবা আঁই নবী এবং আঁর সাহাবার আকিদার উঅর থাকিবো। হার আকিদার উঅর থাইবো দে? এবার আকিদা হারে হয় আইয়্যো। আকিদা হারে হয়? অনরা যারা বুড়ো, অনরা মোবাইল ঘাঁডিত ন জানন। জোয়ান জোয়ান ফোয়া যারা আছো, মোবাইল ঘাঁডো, মোবাইলর মইধ্যে হয়েকদিন মাসখানিক আগদি হুজুর হট্টায় ওয়াইজ গরেদ্দে, নবীয়ে নিজেও ন জানে দে নবীয়ে জান্নাতত যাইবো না দুজখত যাইবো। ও মাইল্যা ফিরর ওয়াজ হারে গরেদ্দি, হারে গরেদ্দি, নাউজুবিল্লাহ ডঁর গরি হঅ না। আত তুলি হঅ না। আসমান জমিন হাঁফাই হঅ না, নাউজুবিল্লাহ। নবীয়ে বলে নিজেও ন জানে দে জান্নাতত যাইবো না জাহান্নামত। আল্লাহ, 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 আল্লাহ। অনরা আঁর হতা বুঝতে লাইগ্গুন না? আচ্ছা, নবীয়ে নিজেও ন জানে জান্নাতত যাইবো না দুজখত যাইবো। এই হতাগিন কি এন্দু ফারার মাইনষে হইয়্যে দে না মুসলমান ফারার মাইনষে হইয়্যে দে? মুসলমান ফারার সাধারণ মাইনষে হইয়্যে নাকি এদ্দুর লাম্বা লাম্বা গাল ফুরো দাড়ি লইয়েরে বড় বড় মোল্লা মুফতি দাবি গরি, মুফাসসিরে কোরআন দাবি গরি এইল্যা মৌলইয়ে হইয়্যে দে? ইমান আছে না? মাতো না, আছে না? তইলে এবার আঁর নবীয়ে জন্নাতি হজন, বেহেস্তি হজন, দুজখি হজন নবীয়ে জানে দে, আঁর নবীয়ে জানে দে, হাদিসত্তুন দলিল দিয়ুম না? অনরা উনিবেন না? আত তুলি হঅন ফরিবো। কিয় কিয় ন তুলো আত। আঁর নবীয়ে জানে না? আঁর নবীয়ে জানে না? আঁর নবীয়ে ফইল্যা সাত জন্নাতি হইয়্যে দে হারে? صديق في الجنة। আবু বকর সিদ্দিকরে জন্নাতি হনে হইয়্যে দে? তইলে নবীয়ে সিদ্দিকে আকবররে জন্নাতি হইলো। ওয়াজ ভালা গরি খিয়াল গরন ফরিবো। নবীয়ে হঅদ্দে 73গো দল অইবো, 72গো জাহান্নামত যাইবো, উগ্গা দল বেহেস্তত যাইবো। আঁই এবং আঁর সাহাবার আকিদার উঅর যারা থাইবো, আঁর ফোঁয়ারে সাহাবি অল যারা আছে, অয় না ন? আচ্ছা, এহন আঁর নবীয়ে যেঁত্তে হইলো, صديق في الجنة। ও আবু বকর সিদ্দিক, তুঁই জন্নাতত যাইবা। আচ্ছা, এই হতাগান হঅনর ফরে নবীর হনো সাহাবিয়ে নবীরে হতা হইয়্যে না, ও রসুল, অনে কেনে জানন আবু বকর সিদ্দিক জন্নাতত যাইবো দে, এইল্যা কিয়য় হইয়্যে না? ওয়াজ ন বুঝিলে দুঃখত ফরিবে। ওয়াজ ন বুঝিলে দুঃখত ফরিবে। আর আঁই ওয়াজ গইত্তাম আইস্যি দে কোরআন হাদিস হইয়ুম দে। আঁই যেদ্দুর জানি এদ্দুর হইয়ুম দে, আর বাদ দি হইতাম ন। লবকোশাই গইত্তাম ন। নিজরে ডঁর মুলো ফটকাইবাল্লাই উল্টো ফুল্টো হতাবার্তা হইতাম ন। যিয়ান আঁই শিক্কি এদ্দুর হইয়ুম, কোরআন হাদিসত্তুন আঁই যিয়ান বুঝি ইয়ান হইয়ুম দে। ইয়ার বাদ দি বেশি হইবার হনো দরকার? ঠিক আছে ন বা? আচ্ছা। তইলে এহন অনরা হন, আঁর নবীয়ে যেত্তে হইলো আঁর আবু বকর সিদ্দিক জন্নাতি। এহন হনো সাহাবিয়ে এ হতা হইয়্যে না, হুজুর, আবু বকর সিদ্দিক দে জন্নাতত যাইবো, অনে কেনে জানন? এ হতা হইয়্যে না? অনে নিজেও তো ন জানন, বেহেস্তত যাইবেন না দুজখত যাইবেন। হই নি হনো? তইলে বুঝা যাদ্দে, এহনর মৌলই যিউনে হদ্দে নবী নিজেও ন জানে জন্নাতত যাইবো না দুজখত যাইবো ন জাইন্তো, তইলে ইতে ইমান আছে না? হঅ না, হঅ না। তইলে বুঝা যাদ্দে ইতে কলমা ফরিলো, ইতার অন্তরর মইধ্যে নবীর ফতি মহব্বত বিশ্বাস নাই, ইতে মুনাফেক। ইতে ন মাতের দে। ইতে কি হঅ না? ডঁর গরি হঅ না, ইতে কি? তইলে মুনাফেকে ছাড়া হনো এন্দুইয়ে, এন্দুইয়ে, জুম্মইয়ে, সাম্মইয়ে, কাফেরে ফইজ্জন্ত ন হয় দে নবীয়ে জন্নাতত যাইবো না দুজখত যাইবো, নবীয়ে ন জানে। তইলে যেত্তে মুসলমানর লেবাস লাগাইয়েরে হইয়্যি, ইতে হনো মুসলমান ন, ইতে কি? মুনাফেক, মুনাফেক, মুনাফেক। কারণ মুখে কলমা ফরের তো। কাফের হইবার দরহার নাই। এদ্দুর ফতোয়া নইদ্দুর। ইতে কি ওয়া? ইতে কি? তইলে এহন আঁর নবীয়ে দে, আঁর নবী যেত্তে সিদ্দিকে আকবররে জন্নাতি হইয়্যি, বেক সাহাবা অলে মানি লইয়্যে না ন লয়? তইলে ইতারা সাহাবা অলর আকিদা অইল দে আঁর নবীয়ে জানে সিদ্দিকে আকবর হডে যাইবো দে। উম্মাক্কারে মাতি হঅ না। তইলে আঁরাও মানি না? আঁরাও মানি না? তইলে নবীয়ে হদ্দে বেহেস্তত যাইবো দে মানুষ অইয়ুন, যিয়ুন আঁর উতে এবং আঁর সাহাবিয়ে যিয়ান মানে, ইয়ান মানে। তইলে আঁরা ইয়ান মানি না ন মানি? তইলে এহন আঁরা সাহাবির দলত আছি না নাই? মাতন, আছি না নাই? তইলে বুঝা গেল দে, আঁর নবীয়ে সিদ্দিকরে জন্নাতি হইয়্যি, ওমরুন ফিল জান্নাহ, ওসমান ফিল জান্নাহ, এইল্লা নবীয়ে হতে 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 ফইল্লা ফথমে 10 জনরে নবীয়ে জন্নাতর সার্টিফিকেট দুনিয়াত দি ফেলাইয়্যে। দি না ওয়া? হজনরে দি? আরো বড় গরি হন। আচ্ছা। আইয়ো এবার ভালা গরি খিয়াল গরিবা আঁর ওয়াজ। ইয়ান নবীয়ে হজনরে বেহেস্তি হইয়্যে? 10 জন। আশারায়ে মুবাশশারা। ইতারারে কি হয় দে? আশারায়ে, 10 জন। আশারা মানি 10। যেরা ডুবাইওয়ালা আছো, ইতারা বুঝিবা, সৌদি গইজ্জে দে। আশারা মানি কি? মুবাশশারা মানি শুভ সংবাদ। 10 জন সাহাবীরে নবীয়ে শুভ সংবাদ দিয়ে, ইতারা 10 জন বেহেস্তি। সুবহানাল্লাহ হন। আচ্ছা, আরো উগ্গা হাদিস আছে। মা আম্মা জান আয়েশা সিদ্দিকা বর্ণনা গরেদ্দে, আঁর নবীর বিবি মা আয়েশা, আঁরার মা, আঁরার কি? নবীর বিবি আঁরার কি? মা। আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা গরের, আঁর নবীয়ে আল্লার ঘর বাইতুল্লাহ মক্কা শরীফর সামনে উডানত সাহাবা অল বেগ্গুন লইয়েরে বইয়েরে গল্প গুজব গরের, আলোচনা গরের। হঠাৎ গরি আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আইলো। তো আঁর নবীয়ে হয় দে, "ওয়া, তোঁয়ারা যুদি উগ্গা জন্নাতি মানুষ চাইতে মনে হন না?" হনে হদ্দে? আঁর নবীয়ে হদ্দে, হাদিস বর্ণনা গরেদ্দে আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীয়ে হদ্দে, "ওয়া সাহাবা অল, তোঁয়ারা জন্নাতি মানুষ চাইবা না?" বেগ্গুনে হদ্দে, "ইয়া রাসূলুল্লাহ, জন্নাতি মানুষ ন চাইয়ুম কিবা, হন।" হয় দে, তোঁয়ারাত্তে যুদি জন্নাতি মানুষ চাইতে মনে হয়, আঁর আবু বকর সিদ্দিকরে চঅ, ইবারে আল্লায় জাহান্নাম হারাম গরি দিয়ে, ইবাল্লাই জন্নাত ওয়াজিব গরি দিয়ে, আঁর আবু বকর সিদ্দিক জন্নাতি। ও আজিয়া ফকির চান, সুন্নি যুব উন্নয়ন পরিষদর ফুত অল, তোঁয়ারারে মায় ফেডে ধইজ্জে দে আজিয়া, তোঁয়ারারে মায় ফেডে ধইজ্জে দে সার্থক, তোঁয়ারা এন এক্কান হাম গইজ্জো দে। দুনিয়ার মইধ্যে সর্বপ্রথম আঁর নবীরে যিবা এক নম্বর চিনি মুসলমান অইয়্যে, ইবার নাম অইলদে আবু বকর সিদ্দিক। আজিয়া তোঁয়ারা মাদ্রাসার নাম দিয়ো দে, যিবা এক নম্বর নবীর ফোঁয়ারে ফইল্লা চা জন্নাতত ঢুকিবো, যিবা ফইল্লা মুসলমান অইয়্যে, যিবা টিঁয়া ফইসা ধন দৌলত গাড়ি বাড়ি মাইয়্যা বেগ্গিন নবীর কদমর মইধ্যে দি ফেলাইয়্যে, আফজালুন নাস বাদাল আম্বিয়া অইয়্যে, ইবার নাম আবু বকর সিদ্দিক। ইবার নামে মাদ্রাসা গইজ্জো দে, তোঁয়ারার ডইল্যা চান খোয়াইল্যা, ফকির চান খোয়াইল্যা হন আছে? তোঁয়ারারে আল্লায় এই সিদ্দিক আকবরর ফোয়ারে জন্নাতত বানাইবো দে, জন্নাতি বানাইবো দে, হনো সন্দেহ নাই। বড় গরি হঅ না সুবহানাল্লাহ। ইয়া নবীয়ে হন জন্নাতত যাইবো, হন জন্নাতি, ইন হদ্দে হনো সাহাবায় প্রশ্ন তুইল্যে নে হনো? হুজুর, অনে কেনে জানন, এ হতা হইয়্যে না? তইলে নবীর সাহাবা অলে বিশ্বাস গইজ্জে দে, আঁর নবীয়ে যিয়ান হর ইয়ানই হক। ইয়ানে কি? ইয়ানে হক, ইয়ানে সইত্য। কারণ আঁর নবীয়ে জানে না ন জানে? কিয়া জানে? কোরআন শরীফ দুনিয়ার মৌলবীয়ে এক কানত গইল্যে বুইজতো ন। কোরআন শরীফর মইধ্যে আল্লাহ এক্কান হতা হর, কি হর দে? ما ينطق عن الهوى إن هو إلا وحي يوحى। আঁর নবীরে আল্লায় হর দে, ও দুনিয়ার মানুষ অল, এডে শুধু মদিনা শরীফ, মক্কা শরীফর মানুষ ন, আর আর হত আছে, বেগ্গুনরে ডাকিয়েরে খোদায় হর দে, খবরদার, তোঁয়ারা চার দোয়ানত বই বই গপ মারো দে, এডে মিছা হতা, আঁছা হতা হয় না ন হয়? ঢং মস্কারি গরে না ন গরে? কিন্তু আঁর খোদায় হর দে, খবরদার, আঁর নবীয়ে যেত্তে হনো হতা হয়, নবীয়ে ঢং মস্কারি ন গরে, নবীয়ে হনো বেফজুর হতাবার্তা ন হয়, নবীয়ে ফাহেশা হতা ন হয়, নবীর মুখদি হনো ডইল্যা বেয়াদব্বি হতা বাইর ন অয়, নবীর জবানদি হনোদিন মস্কাইজ্জা হতা বাইর ন অয়। খোদারে, অনর নবীয়ে হইল্যা হয় দে, আল্লায় হয় দে, আঁই খোদায় সাক্ষী দিদ্দি, ما ينطق عن الهوى إن هو إلا وحي يوحى। আঁর নবীর জবানদি মস্কাইজ্জা হতা, ঢঙ্গা হতা বাইর ন অয়। আঁর নবীর মুখদি যেতেক্কান হতা হয়, বেগ্গিন আঁই খোদার হতা বন্ধুর মুখদি তোরার লয় হই দি। তার মাইনি আঁর নবী আবু বকর সিদ্দিকরে জান্নাতি হইয়্যে দে নে, আঁই খোদার হতা নবীর মুখদি তোরারে উনাই দি, সুবহানাল্লাহ হঅ না। আঁর নবীর মুখদি ফারুকে আজম জান্নাতি হইয়্যে দে, ইয়ান আঁই খোদার হতা নবীর মুখদি হই দি। আঁর নবীর মুখদি যেতাইন হতা উনিবি, মানিবি, নবীর হতা ইন বেগ্গিন আঁই খোদার হতা। حسبي ربي جل الله، নূর মুহাম্মদ। অবা, আঁই শেষ গরি দিম মা। আঁরাত্তু আঁর ওয়াজ বিরক্ত লার ফন লার, গম ন লার ফন লার। অবা, কোরআন হাদিস ন জানি দি কেন গইজ্জুম, যেদ্দুর জানি এদ্দুর হই দি রে বাজি। বেশি ন জানি দি, যেদ্দুর জানি এদ্দুর হই দি। অনে আঁর ভাই জাহাঙ্গীর আলম আল কাদেরী সাহেব আঁরারে বেশ খুশি গরি দি ওয়াজ গরি। আঁই এহন এইল্যা ওয়াজ কালাম ন জানি। তোঁয়ারা ভুলে কেনে দর দি ফেলি, ইউদে আসি দি। ইবার মুখর মইধ্যে এক্কু উঠি ফারিবা, মন ভরি উঠি ফারিবা আল্লাহ দিলে। আল্লাহ কবুল গরক। আমিন হঅ। এক্কা দুরূদ শরীফ পড়ো। حسبي ربي جل الله، নূর মুহাম্মদ। নবীর মুখদি হয় they in হার হতা? আরো বড় গরি হঅ না। আচ্ছা। এডে নবীরে আঁর ডইল্যা হয় দে এইল্যা মানুষজন তোঁয়ারার ফারার মইধ্যে আছে না ওয়া? আছে না? এইল্যা যদি থাকে দে অয়, এই বইন ফুত অলরে এক্কানা হান লাগাই কিন্তু হঅ। মেশকাত শরীফ, বাবুল ঈমান বিল কদর, ফসলে সানির তৃতীয় নম্বর হাদিস। আঁর হতা বুঝা যার না? কিতাবর নাম কি? মেশকাত শরীফ। কিতাবর নাম কি? ইবা উগ্গা হাদিসর কিতাব, দাখেলত ফরায়, দাখেলত, দাখেলত। দশম শ্রেণীত ফরায় দে, হডে ফরায় দে? এডে উগ্গা অধ্যায় আছে, বাবুল ঈমান বিল কদর, ফসলে সানির হত নম্বর হাদিস? ও মা, আমি কে শোনা? আমি কে খেয়াল আছে না? ভালা গরি খেয়াল গরো। আঁর নবী হুজরা শরীফত্তুন বাইর অইয়্যে, হত্তুন বাইর অইয়্যে দে? ওবা, হতা ন হইয়ো, হতা ন হইয়ো, ইন মন দিয়েরে গলাই ফেলো ফেডর ভুতর, হতা ইন ফেডর ভুতর গলাই ফেলো। কোরআন হাদিস ন ফরিয়েরে ওডা ওয়াজ গরদ্দে, নবীয়ে হন জন্নাতি ন জানে হদ্দে, এত্ত তোর গদ্দানা লইয়েরে বেয়াদব অল। লেহাফরা গইজ্জুস না ওডা? লেহাফরা গইজ্জুস না? মেশকাত শরীফ উল্টো ঘরর মইধ্যে, ঘরর মইধ্যে উল্টো আঁই হইদ্দি, উল্টো। আছে নি চা, তোরারে তো আল্লায় আঁধা গরি দিয়ে, তোরা ন দেহর অদরগান, তোরা হালি বেহান দেহস দে। আঁর নবী হত্তুন বাইরি দে? ন মাতে গো। ইবা মুশকিল্লা ভাষা হইদ্দি। ন মাতে গো। কি ভাষা? ন মাতে গো। এ ফুয়াইন সাইন, এ ফুয়াইন সাইন ন মাতিস। ফুয়াইন সাইন ন মাতিস। ফুয়াইন সাইন, তোরা ন মাতিস। আঁর নবী হত্তুন বাইরি দে? হুজরা বুঝো না? নবীর ঘরত্তুন বাইরি। فقال للذي في يده اليمنى هذا كتاب من رب العالمين فيه أسماء أهل الجنة وأسماء آبائهم وقبائلهم، ثم أجمل على آخرهم فلا يزاد فيهم ولا ينقص منهم أبدا. ডঁর গরি হঅ না কেন, সুবহানাল্লাহ। আবাজি, বড় হষ্ট গরিয়েরে লেহাফরা গইজ্জি, বড় হষ্ট গরি কোরআন হাদিস ইন হইদ্দে এক্কানা উনো মন দিয়েরে। আল্লায় কবুল গরক, আমিন হঅ। আঁর নবী ঘরত্তুন বাইরি, হত্তুন বাইরি দে? বাইরিয়েরে হদ্দে, ও সাহাব অল, আঁর ডেন আতর মইধ্যে ইবা কি তুঁয়ারা হইত ফারো না? তে সাহাব অলে জোয়াব দেদ্দে, হুজুরে ন হইলে আঁরা হইত ন ফারি। হুজুরে ন হইলে আঁরা, হুজুরে ন হইলে আঁরা, হুজুর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আঁরার জানত্তুনো ফরানত্তুনো ফিরিয় নবী, ও নবী, অনে ন হইলে কেনে হইত ফাইজ্জুম? আঁর নবী হদ্দে, هذا كتاب من رب العالمين। আঁর ডেন আতর মইধ্যে যিবা কিতাব দেইক্তা লাইগ্গো, ইবা আল্লায় আঁই নবীরে দিয়ে দে। হনে দিয়ে দে? আল্লায়ে দিয়ে দে। হনে দিয়ে দে? আঁর আল্লাহ হইলে, মুশকিল হতা, আল্লায়ে দিয়ে দে। হনে দিয়ে দে? আল্লায়ে দিয়ে দে। সুবহানাল্লাহ হঅ না। বড় সুন্দর সুন্দর হতা হয় বইতারা। হনে দিয়ে দে? আল্লায়ে দিয়ে দে। কিতাব ইবা হনে দিয়ে দে নবীর আতত? দুনিয়ার হনো কিয়র কিতাব? আঁর নবীয়ে হদ্দে, فيه, আঁরে দিয়ে দে আল্লায়। আতর মইধ্যে উগ্গা কি দেহাইয়ে? কিতাব দেহাইয়ে। ও আঁর সাহাব অল, কিতাব ইবার ভুতর কি আছে হইত ফারো না? সাহাবি অলে হদ্দে, আঁর নবীয়ে ন হইলে আঁরা হই ন ফারি, আঁরা হই ন ফারি। তো আঁর নবীয়ে হদ্দে, কিতাব ইবার ভুতর فيه أسماء أهل الجنة, শুধু এই কিতাব ইবার ভুতরে আঁর খোদায় যেদুগ্গুন মানুষরে জন্নাতত দিবো, ইউন বেগ্গুনর নাম লেকিয়েরে জন্নাতি অলর লিস্টি আঁই বন্ধুর আতর মইধ্যে দি ফেলাইয়ে দে। আরে, মা হারো ওয়াজ গরের আঁই ন বুঝির। আহা, কোরআন হাদিসর মূল্য গিয়ে গই দুনিয়াত্তু। কোরআন হাদিস, সত্যিকার কোরআন হাদিস উনাইয়ে মানুষ ন ফার দুনিয়াত। আল্লাহ বুঝিবার লাই তৌফিক দিয়ক। আমিন। ইয়া নবীর আতর মইধ্যে খোদায় কি দি ফেলাইয়ে দে? যেদুগ্গুন মানুষ জন্নাতত যাইবো, বেগ্গুনর নাম লেকিয়েরে, ও নবী, অনর উম্মতর মইধ্যে যেদুগ্গুন জন্নাতি আছে, فيه أسماء أهل الجنة, সমস্ত জান্নাতি অলর নাম অনে নবীরে আঁই দান গইল্লাম। তইলে যিবার আতর মইধ্যে আল্লায় জন্নাতি অলর নাম লেকি দি ফেলাইয়ে, নবী ইবা হন জন্নাতি জানে না ন জানে? ভোটর সময়, ভোটর সময় হারো ঘরর বউর নাম কি, বাফর নাম কি, জামাইর নাম কি, এক্কান কি আছে? ওমা হঅ না, নাই। হনে ভোট দিয়েরে যারগই, নাম ইয়ান লেখে না ন লেখে, হাডে না ন হাডে? তইলে ইয়া জন্নাতর মইধ্যে হন হন যাইবো বেগ্গুনর নাম নবীরে হনে দিয়ে দে? আঁধাইয়ার ফোয়ায় তো ন জানে, ইতে তো কোরআন হাদিস ন ফরে, ইতে এনে হতা হর গর দিয়েরে মাহফিল গরিবার লাই গেইয়ে দে, এই বাতেল অলে, নাউজুবিল্লাহ হঅ না। যেই বেয়াদফে হইয়ে দে, নবীয়ে বলে ন জানে দে, নবী নিজে জন্নাতত যাইবো না দুজখত যাইবো? এক্কানা ডঁর গরি হঅ না, নাউজুবিল্লাহ। আরো বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর নবী আরো কি হর উনো, শুধু জন্নাতি অলর নাম ন, ওয়া আসমাউ আবাইহিম, জন্নাতি অলর বাফর নাম, দাদার নামও লেখা আছে এডে। মারে, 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 মারে। অনরা বিরক্ত অইতে লাইগবেন না এহন? আঁই শেষ গরি দিম। এডে শুধু নবীয়ে হদ্দে এডে জন্নাতির নাম ন, ইবার বাফর নাম, ইবার দাদার নাম, দাদার উদ্দি, দাদার উদ্দি, দাদার উদ্দি, দাদার উদ্দি, ইতার ফদ্দাদা ফইজ্জন্ত যত বংশ একবারে শেষ গুরু ফইজ্জন্ত যেট্টা আছে, বেগ্গুনর নাম আঁই নবীরে আল্লায় দি ফেলাইয়ে। তারপর নবীয়ে কি হর উনো? হইয়ুম মা? অনরা উনিবেন না? আঁর নবীয়ে হদ্দে, আঁরে জন্নাতি অলর নাম দিয়নর ফরে আল্লায় হদ্দে, ফালা ইউজাদু ফিহিম, অনরে লিস্টি যিয়ান দি ফেলাই, ওয়ালা ইয়ানকুসু মিনহুম আবাদা, এডে আর বেশ হম গরা ন যাইবো, এডে কিয়রে বাদ দিয়া ন যাইবো, কিয়রে এড গরা ন যাইবো। সুবহানাল্লাহ হঅ না। তকবির দিয়ো, আঁর প্রধান অতিথি জাহাঙ্গীর সাব আল কাদেরী আঁর ভাই আইগি। ইবা ন আইয়েদে তো আঁই ওয়াজ লম্বা গইজ্জি। পেয়ারা হাজিরিন, ইতিমধ্যে আমাদের মাহফিলে এসে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত প্রধান আকর্ষণ, ঐতিহ্যবাহী আঞ্জুমানে আহমদিয়া জাহাঙ্গীরিয়া সুন্নিয়া মসজিদ মাদ্রাসা পরিচালনা পরিষদের সম্মানিত সুযোগ্য প্রতিষ্ঠাতা চেয়ারম্যান, বিশিষ্ট মিডিয়া ব্যক্তিত্ব হযরতুল আল্লামা জনাব মাওলানা মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরী মাদ্দাজিল্লাহুল আলী। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। ওই আঁই হই মারগিন। আঁই সময় 5 মিনিট ফাইয়ুম না? নাকি আঁরে লামাই দিবে? ন, আঁরা তো অনর লাই বই ন থাকি। আঁরা বইস্যুম না, আঁর ভাই জাহাঙ্গীর সাবর লাই, ন? আঁই হাদিস ইবা শেষ গইজ্জুম না? অনরা উনতে রাজি আছন না? ইবা শেষ গরি আর লম্বা গইত্তাম ন। আঁই দি ফেলাইয়ুম ইবারে। আল্লায় আঁরার আজিয়ার মাহফিলর মইধ্যে যারা যারা নাম দিয়্যে, যারা আইস্যে, যারা ন আইয়্যে, যারা ওয়াজ গইজ্জে, বেগ্গুনরে কবুল গরক। প্রধান অতিথি হিসাবে আঁর ভাই আলহাজ মৌলানা, বিশিষ্ট মিডিয়া ব্যক্তিত্ব মোহাম্মদ মাওলানা আল্লামা মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী। এতাইনও টাইম বরাবর তশরিফ আইন্যে। আল্লায় এন্তেজামিয়া কমিটির আয়োজন, এন্তেজামাত, এহতেমামাত, ইতারার শ্রম, ইতারার হষ্ট, ইতারার মেধা, ইতারার মনন, ইতারার দানশীলতা, ইতারার হষ্ট, পরিশ্রম, এত সুন্দর গরি লাইট লাগাইয়্যে দে, প্যান্ডেল সাজাইয়্যে দে, এত সুন্দর গরি স্টেজ বাইন্দে দে, ইন বেগ্গিন আল্লায় কবুল গরক, আমিন হঅ। আর এক্কানা বড় গরি হঅ, আমিন। তই আঁর নবীর হাদিস উনতে এক্কানা ইক্কা ইক্কা চাইন ন ফারে, আদবর খেলাফ অইবো। এক্কানা মন দিয়েরে উনিবেন না অনরা? 10খান মিনিটর ভুতরে আঁই শেষ গরির। অবা, অ ফুত, এক্কানা থিয়্যো, অনরা এক্কানা গরি থিয়্যো, বেগ্গুন অনরা মিক্কা চাই রই। এক্কানা 5খান মিনিট থিয়্যো, অ ফুত। আঁই হতা, নবীর হাদিস তো, হাদিসর দরসর মইধ্যে এন এন বর্ণনা আছে দে, মুহাদ্দিস অলে হাদিস ফরাদ্দে, বিচ্ছু হঁরাদ্দে, শরীল হালা অই গেইয়্যে, তারফরও নবীর হাদিস ফরা বন্ধ ন রাখে। এইল্লা আদব গইজ্জে, নবীর হাদিস বড় এহতারাম গরিবা, আল্লায় কলবর মইধ্যে নূর দান গরিবো। আমিন হঅ। ইয়া তইলে আঁর নবীরে আল্লায় লিস্টি দিয়্যে না ওয়া? কিয়র লিস্টি দিয়্যে দে? জান্নাতি অলর। তইলে দে এই বেয়াদফর বাইচ্চা, বাতেলর বাইচ্চা দে হইলো, আঁর নবী নাকি নিজেও ন জানে দে জান্নাতত যাইবো না দুজখত যাইবো। তইলে হাদিসর মইধ্যে আছে দে, নবীর আতর মইধ্যে আল্লায় কি হদ্দে? আঁর নবীয়ে হদ্দে, فيه أسماء أهل الجنة، أهل الجنة। এবং কি হর উন? فلا يزاد، فلا يزاد فيهم ولا ينقص منهم أبدا। এডে আর বেশ হম গরা ন যাইবো। নাম বাড়াইতো ন, হমাইতো ন, বরাবর লিস্টি হারে দি ফেলাইয়্যি? মানে মাতদ্দে, হারে দি ফেলাইয়্যি দে? তইলে জন্নাতি হজন নবীয়ে জানে না ন জানে? আরো বড় গরি হ। আত তুলি হ। তই, আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। তইলে মৌলভী যিউনে নবীর শানত এইল্যা বেয়াদবি গরে, এইল্যা মৌলভী এলাকাত ফাইলে এনে গর্দনা চাই ধরিবে দে কেঁড়ার ডইল্যা। কিয়র ডইল্যা? নঅলে ওরা লেখাপড়া গইজ্জন না কিছু? মেশকাত শরীফ পড়গই, ওরা তো এতাইন এবারত মনে রাইন ন ফারিবে, কি পইত্তে হইবে দে? মেশকাত, নঅলে মেশকাত শরীফ পড়গই, এডে আছে নবীয়ে জন্নাতি হজন বেগ্গুন নবীর আতর মইধ্যে আল্লায় লিস্টি দি ফেলাইয়্যে, সুবহানাল্লাহ। এবারে হতা শেষ, আরেক্কানা গরি উনো। এই যে, তারপরে আঁর নবী কি হর উনো? ثم قال للذي في شماله: هذا كتاب من رب العالمين فيه أسماء أهل النار। আঁর নবীয়ে বাম হাত তুলি ধইজ্যে, ওয়া কি তুলি ধইজ্যে দে? ফইল্যা তুইল্যে দে হন আত, ইয়া তুইল্যে দে হন আত? বাম আত, বাম আত তুলিয়েরে নবীয়ে হদ্দে, فقال، ثم قال للذي في شماله। হদ্দে আঁর বাম আতর মইধ্যে যিবা কিতাব দেইখতা লাইগ্যো, ইবার মইধ্যে فيه أسماء أهل النار, যেদুগ্গুন মানুষ জাহান্নামি, বেগ্গুনর নাম আঁই নবীরে দান গইজ্যে। আল্লাহু আকবার, ডঁর গরি হ। নবীর ডেন আতর মইধ্যে জন্নাতি অলর নাম, বাম আতর মইধ্যে জাহান্নামীর নাম। এতাল্লাই ما كان وما يكون, দুনিয়ার শুরু অইতে শেষ পর্যন্ত বেগ্গিনর এলম আল্লায় আঁর নবীরে দান গইজ্যে দে। এর ভিতরে এক্কান এলম অইলদে, হদুগ্গুন জান্নাতত যাইবো আর হদুন জাহান্নামত যাইবো, সমস্ত লিস্টি খোদায় বন্ধুর আতর মইধ্যে বুঝাই দি ফেলাইয়্যে, আর বাড়াইতোও ন, হমাইতোও ন, বড় গরি হ, সুবহানাল্লাহ। বাড়াইতোও ন। جنت رسول پاک کے قدموں کی دھول ہے، جب دل کیا آئینے میں محمد رسول ہے۔ সুবহানাল্লাহ। এতাল্লাই জন্নাত ফাইবে দে, জন্নাত ইয়ান তো আঁর নবীর কদমর ধুল, ধুল, ধুল। এতাল্লাই ইমাম বুখারী, أصح الكتب بعد كتاب الله। এই বুখারী শরীফ যিবা কোরআনর ফরে, ইবার মইধ্যে উগ্গা চ্যাপ্টার, উগ্গা অধ্যায় রচনা গইজ্যে দে, حب النبي من الإيمان। ইমানদার অইত ফারিবি দে নবীর ভালোবাসা থাইলে। আর যার কলবত ইমান আছে, ইবার কলবত নবীর প্রেম আছে, এই নবীর প্রেম যাত্তে আছে, ইবা এত্তর প্যান্ডেল নবীল্লাই বানাই দে, বড় গরি হ, সুবহানাল্লাহ। হনো জাহান্নামিয়ে বানাইতো ন, বানাইবো না? হনো জাহান্নামিয়ে মিলাদুন্নবী গরিবো না? হনো জাহান্নামিয়ে এইল্যা প্যান্ডেল লাইট গরিবো না? ইমাম বুখারী হদ্দে, যার কলবর মইধ্যে প্রেম আছে নবীর, حب النبي من الإيمان, নবীর ভালোবাসার নাম ইমান। বুখারী শরীফর মইধ্যে উগ্গা অধ্যায় আছে। আর এক বেআক্কলর বাইচ্চা ওয়াজ গরেদ্দে, আহলে খবিস, ইতে হদ্দে, কোরআন হাদিসর হনো মিক্কা আঁই 6 মাস তোয়াইয়েরে নবীর মুহাব্বত, মদিনার ফজিলত ন ফাই। ও বেয়াদব, তুই হইল্যা আহলে হাদিস, বুখারী শরীফর মইধ্যে গোডা উগ্গা বাব আছে দে, বাবু ফাদায়েলে মদিনা। দেখন না হান্ডর, মদিনা শরীফর ফজিলত বর্ণনা গইজ্যে, উগ্গা বাব আছে, অধ্যায় আছে, উগ্গা বাব আছে, অধ্যায় আছে, মদিনা শরীফর ফজিলত। এডে উগ্গা হাদিস নোট গইজ্যে দে, আঁরা তো নামাজ ফড়ি দোয়া গরি দি, আল্লাহ, আঁর ফোয়ারে টিঁয়া দিয়ো, বিশে দিয়ো, আঁর মাইয়াফোয়াল্লাই উগ্গা ফইসাওয়ালা জামাই দিয়ো। কিন্তু এডে হাদিস আইন্যে দে বাবু ফাদাইলে মদিনা, মদিনার ফজিলত বর্ণনা গরেদ্দে হযরতে আমিরুল মুমিনিন, ফারুকে আজম, খলিফাতুল মুসলিমিন, ইবা বলে মুনাজাত দি দি আল্লাহর হাছে দোয়া গইত্যো দে, اللهم ارزقني الشهادة في سبيلك واجعل موتي في بلد حبيبك। আল্লাহ, মউত তো একদিন আছে, দুনিয়াত্তুন যন গই ফরিবো। আঁই ওমর ফারুকরে যেদিনে মারিবা, আল্লাহ তুঁই আঁরে আল্লাহর রাস্তার মইধ্যে শহীদ গরিবা, কিন্তু শহীদ গরিবা দে যেডে এডে ন হডে, এন জাগাত শহীদ গরিবা দে, যে শহরর মইধ্যে তোঁয়ার বন্ধু শুরু অইয়ে, আঁর নবীর শহরর মইধ্যে আঁরে মউত দিবা। ফারুকে আজমে দোয়া গরেদ্দে, অ খোদা, মউত তো আছে, কিন্তু মউত্তান হনো মিক্কা ন দিস, মউত্তান দিবি দে তোর হাবিব যে শহরত শহীদ অইয়ে মদিনা শরীফ দিবি দে, সুবহানাল্লাহ হঅ না। ইবা উগ্গা হাদিস, বুখারীর হাদিস। 1500 বছর ফরে আইয়েরে রাঙ্গুনিয়ার উগ্গা ফঅল শমসু ভান্ডারী লেহেদ্দে। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, আমিন হঅ না। শেষ মরণটা মদিনাতে, আল্লাহ, আল্লাহ, আল্লাহ। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, মরণকালে দেখাই দিও, মরণকালে দেখাই দিও নবী মুহাম্মদ রসুল, আল্লাহ করো কবুল। আমিন। আল্লাহ, আঁরাত্তু মনে হদ্দে মদিনা শরীফ যাই মরিবাল্লাই। খোদা রে, একদিন তো যন ফরিবো, নবীয়ে হদ্দে উম্মত, খোদার হাছে হানসো না, আঁই নবীর শহরত আই মরিবাল্লাই। যুদি মদিনা শরীফ মরিত ফারস, তোর কবরর মইধ্যে আর হনো সুয়াল জুয়াব অইতো ন। এনে আল্লাহ এনে গলাই দিবো দে জন্নাতত। কিয়া গোডা মদিনা শহর ইয়ান, ইয়ান বুতর দে নবীর জন্নাতর মালিক শুরু অইতো, এডে মদিনা শরীফ মইল্লে ইবা জন্নাতত যাইবো, বড় গরি হঅ সুবহানাল্লাহ। এডে আবার ওই হইলাম দে, মোনাফেক হন্নো, ফাসেক হন্নো, ইনো নবীয়ে চিনে না ন চিনে? ফেরেশতারে চিনে। মোনাফেক অইলে হাম অইতো ন, যেতাইন দাড়ি রাখিবি রাখ, হাম অইতো ন, নেফাকত ইন আল্লায় ধরা ফরিবো। কিন্তু আশেকে রসুল যুদি মদিনাত যাই মরিত ফারো, এতল্লা ইমাম মালেক, মজহাবর চারগো ইমাম মালেক, ইবা বলে জীবনর মইধ্যে হনোদিন মদিনা শরীফ ছাড়ি হনো মিক্কা ন যায়, একবার শুধু হজ ফরজ দে হজ গইত্তো গেইয়ে দে। ইবা হদ্দে আঁত্তু ডর লাগেদ্দে, আঁই যুদি মদিনার বাআরে আঁই যুদি মরি যাই গই, কিন্তু আঁর খিয়াল তো মদিনা শরীফ মরিবাল্লাই, সুবহানাল্লাহ। হদ্দে ফরজ ন অইলে একবার হজ গইত্তাম, ন যাইতাম। ফরজ গইত্তে দে গেইয়ে দি, ফরজ ন অইলে ন যাইতাম, ফরজ আদায় গইত্তাম গই, আর ন হজ গইত্তাম ন যাইতাম, আঁই নবীর ছাড়ি হনো মিক্কা ন যাইতাম। হনোদিন মদিনা শরীফ পেশাব পায়খানা ন গরে, একবারে বুড়া বয়সত আই যে তার শরীরে ন ফারের। তই হাজত সাইত্তো দিয়ো মদিনাত, কিন্তু ময়লা আবর্জনা নিয়েরে মদিনা শরীফর বাদ দি ফেলাই দিস তো খাদেম অলে, সুবহানাল্লাহ। জুতা লই হনোদিন মদিনা শরীফ ন আঁডে, ফুরন বিল্ডিং ধরি চুম দিতু, ফাত ধরি ধরি চুম দিতু। ও হুজুরর ভক্ত অলে হদ্দে, ইমাম মালেক রহমতুল্লাহর মুরিদ অলে হদ্দে, হুজুর, অনে এডে এনগরি চুম গাই দে এগ্গুন? হদ্দে, ইন আঁর নবীরে দেইক্যি দে ন না, সুবহানাল্লাহ। এতল্লাই মহব্বত, ও ফুতাইন, আজিয়ে নবীর মহব্বতে মাহফিল সাজাইয়ুস দে, এতল্লাই অনুরোধ গইজ্জুম, এই মুখখানারে এক্কানা নবীর মহব্বত, নবীর সুন্নত দি সাজাই ফেলাসো না। নাইতের গাল বেড়ে বেড়ে সোয়ার, গর্দনা বেড়ে সোয়ার, হে হে, আর 200 টিয়া হদিন দিবি? নাইতের বাক্সর মইধ্যে আর হদিন জমা রাবি নবীর সুন্নত্তান? এক্কানা রাই দেসো না। হঠাৎ মইধ্যে মউত আই কবরত গেলি, তোরে যেত্তে নবী হোলত লইবো, তোর গালত যেত্তে দাড়ি দেইবো, আঁর নবী হইবো দে আঁর উম্মত মাহফিল সাজাইয়ে দে, আজ মুখরে সুন্নত দি সাজাইয়ে, খোদা জন্নাত দি ফেলা, সুবহানাল্লাহ। এতল্লাই নাইতের দুয়ানর মইধ্যে 50-50 টিয়া ফত্তি বিশুদবার দি, একবার ইক্কে মারে, আরবার উল্টো মারে, হয় চা, তো বাবে আত দিলি যেন এডে ন বাজে ফান, গম গরি মার, একবার ইক্কে মারে, আরবার ইক্কে মারে। আছে না নাই? আল্লাহ কবুল গরক। নবীর মহব্বতে সাজাইয়ো দে, চেহারানো নবীর মহব্বত দি সাজাই ফেলো, নবীর নূর দি সাজাই ফেলো। আল্লাহ কবুল গরক, আমিন হন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.